자, 시청자분들 안녕하세요. 이 카타미노 실제 비거리를 좀 보여드리려고 운동 나온 김에 운동장에서 한번 영상을 켜봤습니다. 자, 라인 컬러 114mm고요 장비는 제가 필드에서 쓰는 장비 그대로. 지금 근데 바람이 조금 불거든요. 옆바람이 좀 불리하긴 한데 한번 해볼게요. 자, 놓고 가겠습니다. 약간 대각선으로 던져서 비거리 손해를 좀 보긴 했는데, 자, 여기거든요. 중앙선에서 녹색 라인. 여기 지금 거리가 제가 던진 자리에서 이 중앙선까지가 보이시죠? 52m예요. 다시 한번 재볼게요. 이 민호까지. 네이버 지도고요. 거리 재기 누르고 다시 또 이것도 약간 틀리면 또 시비 걸기 때문에 조금 뒤편에 잡겠습니다. 거리 재기 누르고 제가 여기 서 있는 위치까지, 제가 여기 서 있죠. 자, 보이시죠? 60m, 약 60m 캡처해 놓고, 자, 한 번 더 던져 볼게요. 자, 이거는 정확성을 위해서 무편집으로 가겠습니다. 조금 지겨워도 기다려 주세요. 편집을 하면 또 트집이 잡힐 그런 거기 때문에. 자, 60m. 운동하러 나와가지고 이게 뭔 개고생입니까? 자, 다시 선에 서서 다시 한번 던져 볼게요. 솔직히 여유줄 더 주고 던질 수 있는데 뒤에 벽도 있고 해서 이 정도만. 자, 이번에는 삼각대로 같이 갑시다. 무편집입니다. 자, 라인 감으면서 갈게요. 잠깐만요. 저기 학생이 지금 저기로 온다. 안돼. 학생 잠깐만. 삼촌 일 좀 하자. 자, 보이시죠? 여기 정확하게 여기 떨어졌고, 증거 영상 다시 해볼게요. 거리 재기. 자, 제가 여기 서 있는 위치 정확하게, 자, 보이시죠? 카타미노 비거리 62m입니다. 62m. 학생들 구경 오네 또. 보셨죠? 62m. 믿고 쓰십시오.